శీతాకాలం వచ్చిందంటే ప్రతి ఇంట్లోనూ దగ్గు జలుబు దర్శనమిస్తుంటాయి. ఎన్ని మందులు వాడినా వెంటనే అవి తగ్గవు. అయితే అల్లంతో చేసే చిన్న చిట్కాతో ఆ సమస్యలు తగ్గిపోతాయని నిపుణులు చెబుతున్నారు. పిల్లలు లేదా పెద్దలు ఇంట్లో జలుబు దగ్గు గొంతు నొప్పి వచ్చినప్పుడు జింజర్ క్యాండీలను తినడం వల్ల మంచి ఫలితం ఉంటుంది. ఈ జింజర్ క్యాండీలను మనం ఇంట్లో కూడా చాలా సులభంగా తయారు చేసుకోవచ్చు. ఈ క్యాండీలను చేసుకోవడానికి కావలసిన పదార్థాలు ఎలా చేయాలో ఇప్పుడు వివరంగా చూద్దాం. అల్లం ఒక అరకప్పు, బెల్లం తురుము 1 కప్పు, నీళ్లు 2 టీ స్పూన్స్, మిరియాల పొడి 1/2 టీ స్పూన్, బ్లాక్ సాల్ట్ 1/2 టీ స్పూన్, యాలకుల పొడి 1/2 టీ స్పూన్, నిమ్మరసం 4 చుక్కలు, పటిక బెల్లం పొడి 2 టేబుల్ స్పూన్స్. ఇక ముందుగా అల్లం ముక్కలను జార్లో వేసి మెత్తటి పేస్ట్ లాగా చేసుకోవాలి. ఆ తర్వాత కళాయిలో బెల్లం తురుము నీళ్లు వేసి కలపాలి. బెల్లం కరిగిన తర్వాత మిక్సీ పట్టుకున్న అల్లం పేస్ట్, మిరియాల పొడి, బ్లాక్ సాల్ట్, యాలకుల పొడి వేసి అంతా కలిసేలా కలుపుకోవాలి. ఈ మిశ్రమాన్ని మధ్యస్థ మంటపై కలుపుతూ ఉడికించాలి. ఇలా చేస్తూ ఉండగా రాగానే స్టవ్ ఆఫ్ చేయాలి. ఈ అల్లం క్యాండీలతో పటిక వేస్తూ ఉండలుగా చేయాలి. ఇలా చేసిన వాటిని స్టోర్ చేసుకోవచ్చు. ఈ ఉండను పటిక బెల్లం పొడిలో వేసి కోటింగ్ చేసుకుని ప్లేట్లోకి తీసుకోవాలి. ఇలా చేయడం వల్ల ఎంతో రుచిగా ఉండే జింజర్ క్యాండీలు తయారవుతాయి. ఇవి రోజు 1 తింటే చాలు, ఇక దగ్గు జలుబు మీ దరి చేరవు.